어머니가 철모르고 결혼한 아버지와 이혼한 건 내가 초등학교 저학년 때. 나와 나이 어린 남동생, 여동생은 어머니를 따라왔다. 외갓집이 잘 살았기에 거기 얹혀 살면 유복하게 살 수 있을 거라 생각했던 모양이다. 하지만 외조 부모님은 마음대로 돌아온 어머니에게 격노했다. 결국 채 1년도 지나지 않아 어머니는 집에서 내쫓겼다. 그리고 얼마 지나지 않아 지역에서 그리 좋은 평가는 받지 못하던 건설회사 아저씨와 재혼했다. 한동안 호텔에서 기거하던 우리는 어머니의 재혼을 기점으로 아저씨네 집에 들어가 살게 되었다. 그 집은 컸지만 일본식 집에 조립식 가옥을 덧댄 느낌이었다. 우리가 집에 들어오고 얼마 지나지 않아 아저씨네 아들, 우리에겐 의붓형이 되는 사람이 집을 나갔다. 형은 우리 남매에게는 상냥했기에 우리 때문에 형이 집을 떠나는 건가 싶어 무척 미안했다. 그 후에도 별 문제 없이 우리 가족은 그 집에서 살았다. 하지만 내가 중학교 3학년이던 해 여름, 기묘한 일이 일어나기 시작했다. 가족끼리 거실에 앉아 있으면 2층에서 이상한 소리가 들려오는 것이었다. 벽을 쾅쾅 두드리는 것 같은 소리가. 거실 바로 위에 있는 2층 방은 들어가면 안 된다고 아저씨가 엄포를 놓았던 곳이었다. 문도 잠겨 있어 누가 들어갈 수 없었고 아저씨도 쥐가 있는 것 같다고 말하고 말았기에 그냥 그러려니 했다. 하지만 점차 이상한 소리가 들려오는 빈도가 늘어났다. 그러다 마침내 아기 울음소리까지 들려오기 시작했다. 아저씨에게 물어봐도 아무런 대답을 해주지 않았고 결국 그 소리가 듣기 싫어서 우리 가족은 뿔뿔이 흩어져 자기 방에서 각자 식사를 가져다 먹게 되었다. 그리고 나는 중학교 마지막 봄방학을 맞았다. 방학이라 혼자 집에 남아 있는데 갑자기 집을 나갔던 형이 돌아왔다. 가져갈 물건이 있어서 말이야. 나는 형에게 반년 전부터 들려오던 이상한 소리에 관해 이야기했다. 형은 가만히 내 이야기를 들어주었다. 그리고는 거실 선반에서 처음 보는 열쇠를 꺼냈다. 형은 나를 데리고 2층에 들어가면 안 되는 방 앞으로 가서 열쇠로 문을 열고 들어간다. 극히 평범한 일본식 방이었다. 다만 맹장지 너머 부적이 붙여져 있었고 불단 위에 인형이 엄청나게 올려져 있었다. 나는 형에게 누구 불단이야? 내 누나라는 것 같아. 라는 것 같다니? 태어나고 몇 달 지나지 않아 죽었대. 형의 이야기는 이랬다. 아저씨는 첫 아이였던 딸이 죽은 것에 낙심해 첫 부인을 무척 나무라고 괴롭혔다고 한다. 그로부터 2년 후 형이 태어났지만 딸을 원했던 아저씨는 더욱 부인을 못살게 굴었다는 것이다. 결국 부인은 그걸 견디지 못해 2층 방에서 나오질 않게 되었다고 한다. 집안일은 하지만 그 외의 시간에는 혼자 방에 가만히 들어앉아 있는 것이다. 하지만 그럼에도 아저씨의 폭력과 폭언은 더욱 돌을 더해갔다고 한다. 그런 상황이 한동안 이어지다 형이 초등학교 고학년이 되네 부인은 그 방에서 죽었다. 자살한 흔적도 없었고 단지 그 자리에 누워서 죽어 있었다고 형은 말했다. 경찰에 의하면 사인은 심근경색이었다. 나는 그런 아저씨와 결혼한 어머니가 한심하게 느껴지며 이런 집에 살고 싶지 않다는 생각이 들었다. 하지만 그보다 궁금한 것은 왜 아저씨가 이 집에 아직도 살고 있는지였다. 왜 아저씨는 그런데도
이 집에서 계속 사는 거야? 여기에서 멀어지면 어머니가 나온다더라. 귀신이 돼서. 부인의 장례식을 마치고 아저씨는 휴양을 겸해 친가에 갔었다고 한다. 하지만 매일 밤 죽은 부인이 움직이지 않는 아이를 안고 아저씨에게 달라붙는 꿈을 꾸었다고 한다. 친척들은 지쳐있는 것 같다며 동정만 할 뿐 어떤 도움도 줄 수 없었다. 그러던 어느 날 아저씨가 부인의 납골당 안치를 마치고 어딘가에 갔다고 한다. 그리고 새벽에 아저씨가 얼굴이 새하얘져서 뛰어 들어왔다고 한다. 들어오자마자 불단에 뛰어가 연부를 외웠다나? 형은 또 어머니가 나왔구나 싶었다고 한다. 그뿐 아니라 형이 중학교에 들어갈 무렵부터 2층에서 이상한 소리가 나더니 끝내는 아기 울음소리가 나기 시작했다. 집 밖에서 자면 악몽에 시달리고 집 안에서는 원인불명의 소리에 시달리던 끝에 아저씨는 영능력자들을 찾아다니기 시작했다. 그 무렵부터 형은 집에 들어가고 싶지도 않아 약간 삐뚤어져 밖으로만 나돌았었다고 한다. 그러던 사이 아저씨는 어느 영매사에게 방법을 알아냈다고 한다. 불재를 올려 영혼의 화를 억누르고 집을 증축해 침실을 불단에서 최대한 멀어지게 하는 것이다. 결국 어떻게든 불단에서 떨어지는 걸 목적으로 증축을 거듭한 결과 지금처럼 크기만 크고 뒤틀린 형태의 집이 되었다는 것이었다. 그럼 공양도 했으니 된 거 아니야? 소리는 왜 아직도 들리는 거야? 뭐 불재를 올린 지도 한참 지났고 아마 효과가 끝난 거겠지. 어쨌든 이런 집에 있어봐야 좋을 거 하나 없어. 너도 고등학교 졸업하면 집에서 나가라. 네 동생들한테는 네가 알아서 해. 아직 둘 다 어리니까 시기를 잘 봐서 얘기해 주렴. 형이 돌아간 후부터 낯선 사람들이 집을 드나들기 시작했다. 아마 영매사였을 거라 생각한다. 내 고등학교 입학식에는 어머니도 아저씨도 오지 않았다. 가족이 뿔뿔이 흩어져 자기 방에서만 지내는 나날이 이어졌다. 여름 무렵 이상한 소리는 사라졌다. 영매사 중 누군가 성공했나 싶었지만 그 후에도 거실에 나와 있는 가족은 아무도 없었다. 그 후 고등학교 3학년 때 도쿄에 있는 대학으로 진학을 하게 된 나는 신문사 장학생을 신청했다. 어머니와 아저씨랑은 인연을 끊고 싶었기 때문이었다. 그러던 도중 2월 막바지 들어 다시 이상한 소리가 들려오기 시작했다. 나는 말하려면 지금밖에 없다는 생각에 졸업식 다음날 동생들에게 형한테 들은 이야기를 해줬다. 당연한 이야기지만 그날 밤 아저씨와 어머니에게 잔뜩 야단을 맞았다. 그 무렵 형과는 연락이 끊겼던 터라 솔직히 형에게 들은 이야기라고 고백했다. 어머니는 무척 당황해했지만 나는 모든 이야기를 털어놓았다. 그리고 그대로 집을 나와 친구네 집에서 숙박하다 장학생에 선발되자 도쿄로 상경했다. 그 후 일은 남동생에게 들었다. 어머니는 외조 부모님에게 사과하고 집으로 돌아갔다 한다. 이혼하고 집으로 돌아와 가업을 돕고 있다나 두 동생들은 어머니를 따라 외갓집에서 살고 있다. 이제 와서 새삼 이 이야기를 늘어놓게 된 건 외할아버지가 얼마 전 돌아가셔서 장례식에 갔다가 아저씨가 그 집 불단에서 자살했다는 소식을 듣게 돼서다. 우리 가족은 그 집에서 도망갔으니 모르지만 과연 아저씨는 혼자 남겨진 후 그 집에서 어떻게 살고 있었던 걸까?